బండి సర్వీసింగ్ చేసిన తర్వాత లిఫ్ట్ టైర్ లగట్లేదు. కన్ఫ్యూజన్ ఏం అర్థం కావట్లేదు. ఇక ఇక కింద వైరింగ్ చూసినాక అర్థమైంది ఏంటంటే, ఇక ఇక్కడ వైరింగ్ బాగా యూజ్ అయిపోయి మకిలి పెట్టేసింది. ఇక వైర్ పనికిరాదు అనుకుని ఇక కొత్త వైర్ తీసుకొచ్చి వేసాము. ఎదురు నుంచి అంతా లాక్కుంటూ వచ్చి ఇక్కడ కోట అంతా వైరింగ్ జాయింట్లు వేస్తున్నాము. ఇక్కడ కాయలు ఉంటుంది, కాయల దగ్గర చూసుకుని ఇక కాయల దగ్గర అక్కడ వైర్ తప్పింది అంటే మనం చూసుకోవాలి. హషారాబాద్లో ఒక ట్రాలీ మిషనరీ తీసుకెళ్తుంది. ఇది చాలా పెద్ద మిషనరీ. ఇది ఆర్చ్కి ఒక అడుగు దగ్గర అడుగంత కూడా లేదు హైటు. అందుకని మిషనరీ చాలా స్లోగా తీసుకెళ్తున్నారు.